미디엄. 윤진이 옆에 수박은 뭐야? 어? 윤진이 옆에 수박. 네, 우리의 너는 한식. 텐션 감당 안 된대요. 그래요? 그래? 불만의 세상. 맛있다. 그래가지고 저희가 MT 온 만큼 네, 게임을 또 준비했거든요. 저희 게임의 여왕이죠. 네. 한 입만 바로 먹고. 어딨냐면요. 진짜? 둥. 자, 다시. 미. 뭐야 이거? 됐다. 네. 그래가지고 이거 그거 있잖아요. 뭘 벌칙 하는 거야? 있어요. 여러분 벌칙 있는 거 알죠? 이거 떨어뜨린 사람이 아이스크림 쏘기예요. 맞아. 아이스크림 속에 벌칙 있거든요. 저희끼리. 저희끼리 인증샷 필수. 나는 윌. 와우. 멋있다. 자 그려주세요. 저를. 그려주세요. 최대한 그리는 동안 연진이 예쁘게. 눈이 많이 물렸나요? 미남 먼저 풀어주세요. 제 미담. 네. 제 미담이요. 진짜 뭐가 있어요? 많은데? 미담 뭐 좀 알려주면 안 돼? 이걸 내가 어떻게 알아? 에헤이. 아니 진짜로. 미스테리 담요. 아. 볼륨이 있어. 그치? 자 미담 풀 테니까 네. 집중해 주실래요? 네. 눈물 나. 집중해 왜? 주세요. 제가 인기가요 막방 때 저희가 막 리허설 하고 녹음하면서 채연 언니가 신발에 많이 불편해하더라고요. 제가 너무너무 이뻐 보였고 제가 그거 춤추기 너무 불편해서 햇집이다. 채원이 꼭 자기 칭찬만 읽어. 당연하지? 당연하지. 당연하지. 저는 죄송해요. 감기에 죄송할 필요는 없어요. 감기 죄송해요. 맞아. 채연아는 좋아해줄 거야. 제일 애교가 없는 집에 아니야? 애교? 아니야. 은채야. 은채. 은채야. 은채야.